ޓޯނިވަލްގެ ވާހަކަ ދައްކާލާއިރުގަ މި ޓޯނިވަލްގެ މިހާރު މިއޮތީ ޓިކެޓް އޮފިޝަލީ ލޯންޗް ކުރެވިފަ. ޓޯނިވަލްގެ ތެރެއިން ހިނގާނީ ހާއްސަ ގޮތެއްގަ، މައިގަނޑު ގޮތެއްގަ ދެ ހަރަކާތެކޭ. އެއީ ސެލެބްރިޓީންގެ މެދުގަ ހިނގާ ފުޓްބޯޅަ މެޗަކާ އެކީގަ އަދި ހާއްސަ ސްޓޭޑިއަމްގަ އޮންނަ، ހުޅުމާލެ ސްޓޭޑިއަމްގަ އޮންނަ ޝޯއެއް. އަދި މި ޚާއްޞަ ހަފްލާއަކީ އޭޝިއާ ސަރަހައްދުގެ އެންމެ ފުރަތަމަ ބައިނަލްއަޤްވާމީ ސެލެބްރިޓީ ޓޯނަމެންޓް، ކާނިވަލް އަދި ބިޒްނަސް އިވެންޓަށް ޓިކެޓް ލޯންޗް ކުރުމުގެ ޚާއްޞަ އިވެންޓް. What a way to start 2023 with an international event, Tournival. We were unable to have these kind of cultural events. And I recently met the Tournival team about a month or 2 months back, and they were so enthused about this program and, you know. ޓޯނިވަލްގަ އަނެއް މެޗުގަ ފެންނާނެ ހަމަ އަނެއްހެން ބުނަންޏާމު މައިގަނޑު ގޮތެއްގަ ފިލްމީ ދާއިރާގަ މިހާރު ހަރަކާތްތެރިވާ ހަމަ މި ލީޑް ކޮށް އާއްމުކޮށް މި ފެންނަ ހަމަ އެންމެން. ވަރަށް ގިނަ ދުވަސްތަކަކަށް ފަހު މިވަރުގެ ބޮޑު އިވެންޓެއް މި ބޭއްވެނީ. We have an exciting factor about the ticket. Although the ticket price is just 249 rufiyaa, we want the viewers of this, you know, there will be a lucky draw, and lucky draw will be picked on 27th by Urvashi Rautela. ރެކްސާ އަދި އަލަށޭ ދޯ މިގޮތަށް މި ބައްދަލުކޮށް ވާހަކަ ދައްކާލަނީ. އަލަށް ދިމާވި. Yeah. ވެލްކަމް އިނގޭ. Thank you. އެ ބަސް މަދުވެފަ ތަންކޮޅެއް ވޯކް ގިނަ ކުއްޖެއް. އެ މައްސަލަ އެ ހަމަ ބޭނުމާ އެންމެ ރަނގަޅު ކައިންޑަސް ހަގީގަތުގަ. ރާއްޖޭގެ އެ މޮޑެލްސުން ކުރިއެރުވަން އެންމެ އަތުގަ ހިފާކަށް މީހަކު ނެތް. އެ ދޮނާމެން އުޅުން އިރު، އޭރު އެހާވަރަކަށް މީހުން ނެތީމަ ކުރި އަރަން އުނދަގޫ. އެކަމް މިހާރު ކޮންމެ މީހަކަށް ކޮންމެސް އެކަކު އެމީހުންގެ ފަހަތު ކުރީމަ ކުރި އަރަން ފަސޭހަ. ޓޯނިވަލްގެ މިފަހަރުގެ މި ފެޝަން ހައި ރޯޑްގެ މި އެންމެ ޚާއްޞަ ކަމަކަށް މިވަނީ މީގެ އިންޓަނޭޝަނަލް އެކި ތަރިން ވެސް ބައިވެރިވާތީ މި ބައިނަލްއަގްވާމީ ގޮތުން ކުރިއަށްދާ އެއްޗަކަށް ވީ މި ތިބަ ޚާއްޞަވެފަ ބޮޑުވެ. ކިހިނެއް މި އަނެއް މިކަހަލަ ފުރުސަތެއް ލިބުން ސިފަކުރަނީ؟ Feels really nice. މިކަހަލަ އޮޕޮޗުނިޓީއެއް ދޮނާ މޮޑެލްސްއަށް ދޭތީ. ދޮނާ ބުނިހެން، like, if ދޮނާ wasn't there, މި އޮޕޮޗުނިޓީ ރެކްސްމެންނަކަށް ނުއެއް ލިބޭނެ. 'Cause އިންޓަނޭޝަނަލް ލެވެލްގަ މޮޑެލް ކުރުމަކީ that's a huge milestone ދޯ ކޮންމެ މީހަކަށް ވެސް. So I think ވަރަށް I'm grateful for him for that. ރާއްޖޭ ގިނަ ކުދިންނަކީ ހެނދުނު ވޯކަށް ދަމުން ރޭގަނޑު މި މޮޑެލް އެކަތަ ޕާޓް ޓައިމް ޖޮބެއް ކުރާ ކުދިންތަކެއް. ދެން އެހެންވީމަ އެ ކުދިންނަށް ފަސޭހަވާނެ ކަމަށް ބަލާ ދޮނާގެ އެހާ ޓައިމް ނެތީމަ އަނެއްކާ އާ ކުދިންތަކެއް ޓްރޭން ކުރަން ވެގެން ހޭންޑް ޕިކް ކޮށްލީ ބައެއް ކުދިން. ޕިކް ކުރިއިރު މި ބެލީ ދޮނާއެކީ އެންމެ ގިނަ ދުވަހު ވޯކް ކޮށްފަ ހުރި މޮޑެލްސުންނާ، ދެން ރަންވޭގަ ޓްރޭން ކުރެވިފަ ހުރި މޮޑެލްސުންނާ، ދެން ޑިސިޕްލިންއާ، އެ ޕަންކްޗުއަލިޓީ ޑިސިޕްލިންއަށް ހަމަ އެ ދޭއްޗަށް ބަލާފަ ދޮނާ ގިނަ ފަހަރު މޮޑެލްސުން ނަގާފަ ހުންނާނެ. ދެން ޑިޒައިނަރސް އަނެކެތި ކުރިއިރު ބެލީ އަސްލު އެންމެ ކުރީގަ މި ދޮނާމެން އުފަންވީންސުރެން އުޅުން މީހުންނަށް އެ ކީކޭ ބުނާނީ އެ އެޕްރިޝިއޭޝަން ދޭން ވެގެން އެ ޑިޒައިނަރސް ޕިކް ކޮށްލީ. މިހާރު މިއުޅޭ ޔޫތު ކުދިން ނޫނީ މިހާރުގެ އާ ޖެނެރޭޝަން ކުދިން ލާއިރު މިލަނީ ކޮރިއަން ސްޓައިލް ހެދުންތަކެއް. ދެން އެ ހެދުންތައް މި އެ ހެދުންތަކަށް އިންސްޕަޔަރ ވެގެން މިދިޔައީ ހޭންޑް ޕިކް ކޮށްލީ ދެން ހުރި ޑިޒައިނަރ. She is just 15 years old ދޯ. ދެން she is very talented. ވަރަށް ބަސްމަދު، ހަމަ އަނެއްކާވެސް ވަރަށް ބަސްމަދު. އެކަމް ވަރަށް މަސައްކަތް ކުރާ ކުއްޖެއް. އިންޓަނޭޝަނަލް ދެ މޮޑެލް ދެން އުޅޭނެ. އެ ދެ މޮޑެލް ވެސް ދޮނާމެން އިންނާނެ ބަހާލާފަ ދީފަ. ރާއްޖޭގެ އެންމެ އެކްސްޕީރިއެންސް މި ބުނީ މި ކަލެކްޝަނަށް އަރާ އެންމެ އެކްސްޕީރިއެންސް ޑިޒައިނަރސް އަށް އެ ޑިޒައިނަރސް ހަމަ ރެސްޕެކްޓް ދިނުމަށް. So excited. Can't wait for this to start. އަސްލު. Yeah. It's been 3 months though މި މީޓިން، ފުރަތަމަ މީޓިންއަށް ގޮއްސަ and މިހާރު މިއަދާ ހަމަޔަށް ދާން it's like ވަރަށް ދުވަސް ގޮއްސި މިހާރު. އަދި އެކްސައިޓްމަންޓް ލެވެލް ވަރަށް މަތިވާނެ ކަންނޭނގެ ހެދުން އަޅައިގެން އެ ޕްރެކްޓިސް ކޮށްލަން ލިބޭ. އަދި yeah, I can't wait to try on the dresses too. ޔެސް.